สบายดี สบายดีและสวัสดีพ่อแม่พี่น้อง เอฟซี กันเมิดสู่คู่สู่คน บ่ว่าทางฝั่งลาว ทางฝั่งไทย หรือต่างประเทศ ยินดีต้อนรับเข้าสู่ช่องบ่าวจำม่ำอีกแล้ว เฒ่าเพิ่นตื่นแล้วบ่ มื้อนี้แดดออก บ่หนาวปานใด แดดออกแต่เช้า ถูกป้า แม่เฒ่าจูดแล้ว จูดเลยเนาะแม่เฒ่า จูดมื้อเช้านี่บ่ อ๋อ หากะจูด ตัวฟืนบ่ไหม้หั่นละ เออ มาละ เออ ฟืนบ่ไหม้นะ คือสิไหม้อยู่บัดนี้เนาะ ยังวะ แน่เบิ่งไม้ทางนอกคือไหม้อยู่ มีไม้บ่ดีอยู่ สิถมเลยบ่แม่เฒ่าบัดนี้ เออ ใส่เลย ถมเลย ส่วนใส่เลย ไหม้ไวขึ้นไอ้ ได้อยู่บ่ 10 หนึ่งเนาะ ไปเวียกได้มื้อนี้ มีแต่เมียอยู่เฮือน แม่น ไปเวียกเฮา โอ้ หดให้มันเปียกบ่แม่เฒ่า คันไหม้หมดเกือบ 10 พุ้นได้แม่เฒ่า คันมีไม้ใหญ่ อ๋อ บ่หนาวแล้ว เริ่มฮ้อนแล้ว แม่เฒ่า แดดออก สวนเจ้าเองบ่นี่ เฮ็ดด้ามใหม่บ่นี่ หรือว่าด้ามเก่า ด้ามเก่า อ๋อ หลายปีเติบบ่ ใหม่อยู่เตานี่ ใหม่คือใส่แล้วจ้ะ ใหม่อยู่ ปั่นเช้ากับหยังแม่เฒ่า ซื้อปลา ไผเอาปลามาขาย บ่รอด ปลาหยังแม่เฒ่า ปลาข่อ เออ ปลาข่อน้อยบ่แม่เฒ่า น้ำข่อนน้ำหยังแหละ อ๋อ จักหน่อยบ่าวจำม่ำก็สิได้กลับก่อน เอาขนมมาให้แม่เฒ่า แบ่งขนมให้เพิ่นกิน พอได้อุ่นท้องก่อน โดย เปิดไว้โลด อยู่กลางเว็น เอา แม่เฒ่า เฮาสิได้กลับก่อน เฮาเอาขนมมาให้แม่เฒ่า ย่านแม่เฒ่าอุ่นท้องหน่อยหนึ่ง ให้แม่เฒ่ากินขนม ฝากพ่อๆ แม่ๆ เป็นกำลังใจแม่เฒ่าคำแหน่เด้อ พ่อแม่พี่น้อง โดยมาฮอดนี้บ่าวจำม่ำขอขอบบุญขอบคุณพ่อๆ แม่ๆ ที่เบิ่งคลิปบ่าวจำม่ำแต่ต้นจนจบ โดยบ่ข้ามโฆษณา เพื่อเป็นกำลังใจบ่าวจำม่ำเฮ็ดคลิปใหม่ๆ ออกมาให้พ่อแม่พี่น้องได้รับได้ชม ขอให้พ่อแม่เอฟซีทุกท่าน จงมีสุขภาพร่างกายแข็งแรง ปราศจากโรคภัยไข้เจ็บ คิดสิ่งใดก็ให้ได้สิ่งนั้น สมความมุ่งมาดปรารถนา ทำมาค้าขาย ซื้อได้ขายหมาน เฮ็ดธุรกิจอันใดก็ขอให้ประสบผลสำเร็จในหน้าที่การงาน โดยฝากพ่อๆ แม่ๆ เป็นกำลังใจครอบครัวบ่าวจำม่ำแม่เฒ่าคำ กดติดตามบ่าวจำม่ำ กดไลค์กดแชร์ อย่าลืมกดกระดิ่ง เพื่อบ่พลาดคลิปใหม่ๆ ของบ่าวจำม่ำแหน่เด้อพ่อแม่พี่น้อง บ่าวจำม่ำกับแม่เฒ่าก็สิขอตัวลาพ่อแม่พี่น้องไปก่อน เจอกันคลิปหน้า สบายดีเด้อแม่เฒ่า โดย สิได้ไปเวียกไปการก่อน เมียเฮาอยู่เฮือนประจำแล้วบัดนี้ เริ่มแดดก็ให้ตุ่นไปนั่งสีดเบ็ดแหน่ พอมีคนอยู่คนหยังหั้นนะ เดี๋ยวง่ายไม่ไปที่นี่ก่อน บ่ เฝ้าเฮือน มีแต่เฮาหาเงินผู้เดียว